আসসালামু আলাইকুম দেশ বিদেশ ভাই অকল, আমি আব্দুল্লাহ ভাই, আমি আপনার সাথে আইছি মইন ভাইর লগে। আইজকে আমরা সেন্ট্রাল লন্ডন আছি, বারউইক স্ট্রিট মসজিদো। এই অইছে গিয়া আপনার সোহো ইসলামিক সেন্টার। তা মইন ভাই, আপনে তো জানেন গত সপ্তাহে একটা ঘটনা অইছে, আপনে আমরার ভিউয়ার্সরে কিছু বুঝাই দেউক্কা, কিতা অইলো? ওকে, সো, আসসালামু আলাইকুম। ভিউয়ার্স, আপনারা দেখতা পাররা আমরার পরেদি ইসলামিক সেন্টার, ইটা একটা মসজিদ। আমরা ইখানো আইজকু শুক্রবারও জুম্মার নামাজ পড়ছি, অউ কারণেও আইছি। আমরা একটা ঘটনা গেছে হাফতা ঘটো যাওয়া, আমরা জানার পরে আইজকু আমরা আব্দুল্লাহ ভাই আর আমি ডিসাইড করছি যে অউ মসজিদটাও দেখিয়া আইমু আর নমাজও শুক্রবারও পড়িয়া আইমু। কারণ অইলো গিয়া ইনো আওয়ার, গেছে হাফতা আমরার আজমাল মাসরুর, যেইন একজন ইমাম, তাইন আইছলা মসজিদো নমাজ পড়াত, আমরা অতখান খবর পাইছি। সো, ই এরিয়াটা ইবায়দি অইলো গিয়া পিকাডিলি আর ইবায়দি অইলো গিয়া Oxford street. So, ইগু অইলো গিয়া central London, shopping area, tourist area. So, ইনো বেশি মসজিদর বা আমরার মুসলমান বা বাঙালি বেশি ইলা মানুষ নাই, কম। অফিস আদালত বেশি বা শপিং সিটি ওটা। রিটেইলার কাজ কররা। জি অয়। সো, ইনো মসজিদর ফ্যাসিলিটি অতটা নাই। সো, অবভিয়াসলি ইমাম যেইন আইছলা আসরর সময়, আসরর লেট অই গেছইন তাইন, তাইনর ওয়াইফ আর তাইনর মেয়েরে লইয়া আইছলা। সো, যে সময় আইছলা আমরা খবর পাইছি যে ইনো যে মুসল্লি আমরার চাচায় মহিলারে, তাইনর ওয়াইফরে নামাজ পড়তে দিছইন না। সো, কারণ অইলো গিয়া কইছইন ইনো ফ্যাসিলিটি নাই, মহিলা অকলর সুযোগ সুযোগিতা নাই। অউ সুযোগ কতখান আছে কি না আছে আমরা আইজকু জানবার লাগি আইছি যেনে একটা মহিলারে কেনে দেওয়া অইলো না। সো, আমরা মসজিদটাত নামাজ পড়ার পরে আমরা অতখানও জানছি, আপনারা দেখতা পাররা হামানির পরেউ মানে মেইন যে হল, নিচে আছে মাটির তলে অজুখানা, এরপরে উপরে আছে আরো তিনতলা। তিনতলা আমরা দেখছি সিঁড়ি উপরেদি যাইবার ওয়ে খুব টাইট, চাচা রাইট আছলা, যেনে ইখানো আসলে মহিলা অকলে আর বেটাইন্তর ফ্যাসিলিটি নাই যেটা, আমি একজন এগ্রি। এরপরে উপরে যে তিন রুম আমি দেখছি, it's very tight, মানে আমরা নর্মাল বেডরুম যেলাত আছে, ওলা ছোট ছোট রুম অকল। আর আইজকু যে মুসল্লি, অবভিয়াসলি শুক্রবারর দিন, আইজকু যে মুসল্লি আইছলা, অনেক মুসল্লি ইনো আইছলা নামাজ পড়ার লাগি। যে জাগাত আছি, যে আমরা অউ জাগাত থাকিয়া সজদা দেওয়া লাগছে। So it was very tight. So Abdullah ভাইর গেছে দিলাইমু। আব্দুল্লাহ ভাইয়ে আমরার অবভিয়াসলি বাক্কা রিভিউ বার করছইন। জি, আমি কিছু রিসার্চ আর কিছু করছিলাম, যেনে ই মসজিদ অনেক জরুরি মসজিদ কেনে অইলো, ই পড়ছে তো আমরার সেন্ট্রাল লন্ডনর মাঝখানো। আর ইলা আমি লন্ডনে জন্ম অইয়া আমি ই মসজিদ হানতে জানলাম না যেন ইখানো আছে। তো মইন ভাই, অনেক মাইনষে যারা আইরা বিদেশ থাকি, স্টুডেন্ট হিসাবে আইরা না শপিংয়ে আইরা, তো আমরার জন্য অক্সফোর্ড স্ট্রিট অনেক আমরার মুসলিম মানুষ পৃথিবীর থাকি অনো আইরা, যেলা আপনার মরক্কো যাইরা, দুবাই, ওলা তো লন্ডনও আইরা মুসলিম মানুষ। তা এই মুসলিম যারা আইরা মসজিদো, মহিলা হোক, বেটাইন্ত হোক, তারা তার ইন্টারনেট থাকি বাহরিয়া ফাইন যেন গুগল ম্যাপসে হামাইয়া বাহরিয়া ফাইন যেন সোহো ইসলামিক সেন্টার। আমরা ইসলামিক সেন্টার মনে করি যেনে বেটাইন আর বেটিন ইখানো নমাজ পড়া যায়। বা কিন্তু গত সপ্তাহে যে আজমল ভাই যেন আইছলা, শুধু খালি আজমল ভাইর আর আজমল ভাইর বউ আর ফুরির নায়, অনেক মহিলা মানুষ এই মসজিদো আইয়া সুযোগ পাইরা না যেনে মসজিদো পড়ার লাগি। বাট এখন সময় আমি গুগল রিভিউজ আর আমরার ফেসবুকর রিভিউজ পড়িয়া দেখছি যে এখন সময় মহিলার সুযোগ পাইছইন মসজিদো নমাজ পড়ার লাগি, আর এখন সময় পাইছইন না। এই সুযোগ দেওয়ার কথা আমি একটু পরে মাতমু। আমি জানতাম চাইরাম যেনে, মইন ভাই যেনে, যে সময় আমরার মুরব্বি চাচাইন না যে কোনো মানুষে বুঝাইয়া কইন যেনে এই জাগাত নমাজ পড়বার নিষেধ, তা আসলে আমরা ধর্মর মাঝে দেখতাম অইব যেনে নিষেধ নি না নিষেধ না। অবশ্য আমরা তো জানি, আইন আছে যেন পড়া যায়, বা কিন্তু মুরব্বি চাচা আর যে কোনো মসাজিদ আস্তা ইউকের মাঝে যারা কইন যেনে ফ্যাসিলিটিস নাই, তা আমি মনে করি মইন ভাই যেনে ফ্যাসিলিটিসের সুযোগ খানটা করিয়া দেউক্কা। ওকে, আমরার ই যে মুরব্বি চাচায়, ই ভিডিও আমি দেখছি আজমল মাসরুর ভাইয়ে যেটা করছইন, মুরব্বি চাচায় কইছইন না যেনে মসজিদো মহিলা অকলে নমাজ পড়া অ্যালাউড নায়। চাচায় অউ কথা কইছইন যেনে ই মসজিদর সুযোগ নাই, এইলা মানে চতুর্দিকে কইছইন সিঁড়ির সুবিধা নাই। তাইন এক্সাম্পল দিছইন যেনে আপনার ওয়াইফর লগে দুজন আরো একজন পুরুষ মানুষে ধাক্কা মারি দেয়, বিভিন্নতা example. Which is, তাইন তো না করছইন না যেনে ই মসজিদো পড়া অ্যালাউড নায়। আজমাল মাসরুর ভাইয়ে কইছইন, আল্লার রসুলে মহিলা অকলতরে তাইনর নিজর মসজিদো নামাজ পড়ার দিছইন। তে আপনারা দিতা না কেনে আপনারার মসজিদো? অউ এক্সাম্পল আজমল ভাই লইছলা, অনেক সুন্দর এক্সাম্পল লইছলা। আজমাল মাসরুর ভাইয়ে অউ কথা কইছইন যেনে আল্লার রসুলে তাইনর নিজর মসজিদো মহিলা অকলতরে নামাজ পড়ার দিছইন। Am I right? আপনারা দিতা না কেনে? তা কিন্তু আল্লাহও বলছিল কোরআন শরীফর মাঝে। আমরার এই চাচায় কইছলা যেনে আমরা ইনো সুযোগ নাই এর লাগি, ফ্যাসিলিটি নাই এর লাগি। সো ও মাতো আছলো, ফ্যাসিলিটি আছে আর ফ্যাসিলিটি নাই। সো এন কইছইন দিতা অইবা, মানে আল্লাহর রসুলেও দিছইন, আপনারাও দিতা অইবা। এনিওয়ে, সো আজমাল মাসরুর ভাই ও কথা কইছইন, ওকে, ফ্যাসিলিটি নাই, that's fine. আমরা নমাজ যে সময় পড়ছিলাম, অনেক মুসল্লি আছলা, ফুল আস্তা মসজিদ ভরা আছলো। ওকে, at the moment খালি অই গেছে, ঠিক আছে? যে সময় আজমাল মাসরুর ভাইর ওয়াইফ আইছলা, এ সময় কেউ আছলা না মসজিদো। তো তাইন কইছইন যেনে একজন মানুষ যখন আইছে, এ সময় পড়বার দিলা না নে, which is আমি আজমাল মাসরুর ভাইর লগে এগ্রিও ন, বিকজ যে সময় খালি আছে, একজন মানুষ আইছে নমাজ পড়িয়া ঠেকিয়া, এ সময় তো ফ্যাসিলিটি দেওয়া যায়। বিকজ ভিউয়ার্স, আমরা কয়েক মিনিট আগে আমরার একজন ওই মুসলমান, আরবিক সম্ভবত, যে সিস্টার আইছলা, বইন যেইন আইছলা নমাজ পড়তা, অবভিয়াসলি আমরা কইছি বারা থাকিয়াও যেন ইনো অ্যালাউড না, এখন আমরা ওখান জানবার লাগি আইছি। আরো একটা জিনিস যদি আপনারা লক্ষ্য করইন, মসজিদর সামনো অনো একটা নোটিশ আছে, আমি জানি না কিতা ইনসাইড, বা ইনো কুনুখানো লেখা নাই যেনে ladies no, women's no allowed. একটা নোটিশ আছে। নোটিশ আছে নি? আপনারা কিছু পরে দেখাইমুনে। বা কিন্তু মইন ভাই, আমিও বলতাম চাইরাম যেনে, আচ্ছা, আমরা তো কইরাম, চাচা তো বলছিলা ফ্যাসিলিটিস নাই। বা কিন্তু আমি মনে হয় একটা আসলে একটা কুনু দাইফ, মানে একটা কুনু আসলে একটা কুনু শক্ত হতা নাই। শক্ত হতা নাই কেনে, এখানে আল্লাহ বলছিলা যেনে আস্তা পৃথিবী একটা মুসল্লা, একটা জাগা নমাজ পড়ার লাগি। আর আমরা অবশ্য অনেক জাগাত যাই, যেন অনেক পাবলিক বিল্ডিংও যাই, দোকান হোক না পাবলিক ট্রান্সপোর্ট হোক, অবশ্য আমরা বেটা বেটিনতা আমরা হামাইরাম, টিউবর মাঝে হামাইরাম, বাসর মাঝে হামাইরাম। অবশ্য আমরা দুইটা ফ্যাসিলিটিস আমরা শেয়ার করা, সব সময় করাম। আর যে সময় একটা আর্গুমেন্ট অইন যেনে ফ্যাসিলিটিস নাই, সুযোগ নাই, তা আমি মনে করি আমরা সুযোগ খানতে দেই না, আমরা বেটা মানুষ অইয়া আমরা সুযোগ খানতে দেই না কেনে, কিন্তু আমরা ধর্মর মাঝে অ্যালাউড আছে। আর আমরা অন্য অন্য মুসলিম দেশো আমরা দেখি মসাজিদ বেটা বেটিনতে পড়াইন, ছোট হোক বড় হোক, সুযোগ খানতে দেওয়া যায়। তা আমি মনে করি আসলে প্রশ্ন অইছইন গিয়া, মেইন সামনে যে কিলা যেন যাইতাম যেন, ও প্রশ্ন অইছইন গিয়া, আমরা ফ্যাসিলিটিস কিলা বাড়াইতাম পারি। বা চাচায় ও কথা আব্দুল্লাহ ভাই কইছইন, ফ্যাসিলিটিস যেন বাড়াইবার ইনো আছে অলরেডি। যেমন আপনে ইস্ট লন্ডন মসজিদ যাউক্কা, আরো বড় বড় মসজিদ যাউক্কা, ইনো উমেন্সর সেপারেট করা আছে, ইনো ফ্যাসিলিটি আছে। His question was যেন ইখানো, মানে অত টাইনি জাগা, অত ছোট জাগা নানি, ইনো তারা চাইলেও তো মহিলার করতা পাররা না, বিকজ বেটাইন্তরও জাগা দিতা পাররা না। আজকুর যে আমি নমাজও দেখলাম আমি, যে জাগাত যে মানুষ আছে ওখানো সজদা দেওয়া লাগছে। But আমি মনে করি যে আল্লাহও বলছিলা কোরআন শরীফর মাঝে যেন, বাট চাচার এই জিনিস ভালা লাগছে না। মুসলিমিন আর মুসলিমাত দুইজন আমরা ধর্মর মাঝে আমরা equal. Equal, yes. Equal. So equal অইয়া যদি মসজিদও ইকুয়াল অইতো। মসজিদও ইকুয়াল অইতো, ঠিক আছে। আমি এগ্রি মাসরুর ভাইর লগে, আজমল মাসরুর। He said যেনে আপাতত right now there's no মুসল্লি, কেউ কুনু নমাজর নাই, মানে পুরুষ মানুষ নাইও, ওয়াজ এমটি। তো ও সময় ও সময় সুযোগ দেওয়া আমি এখন কইমু উচিত আছে। একটা সিস্টার আইছে, ওকে, না কেউ পড়িলিছে, that's fine. নমাজর time obviously is gonna be crowd, এ সময় যদি না করি দেইন যেনে লেডিজ ফ্যাসিলিটি নাই, তে ঠিক আছে, আমি ওগুত এগ্রি আছি। ও হতার উপরে মইন ভাই, আমি মনে করি নমাজ পড়ার খালি জাগা দেওয়া, শুধু উতুখানা আর পায়খানা জাগা এই কথা নাই, এগুলো আলাদা ফ্যাসিলিটিস, অবশ্যই এটা আমরা মেন্স উইমেন্স জাগা লাগে, বা কিন্তু নমাজ পড়ার যেলা আল্লাহ বলছিলা যেনে আস্তা পৃথিবী একটা মুসল্লা নমাজ পড়ার জাগা, তো ও হতা লইয়া, নবীর হতা, আল্লাহর হতা লইয়া আমরা মহিলা মানুষের সুযোগ দেওয়ার উচিত। এনিওয়ে, অবভিয়াসলি আমরার এই ভিডিও সকল, বিশেষ করি লন্ডন, ইউকে যারা আছইন, সব মুসলিম ভাইয়াইন্তে দেখছইন, বিশেষ করি আমরার বাংলাদেশি সবাই দেখছইন। সো আমরা এখানো ভিউয়ার্স, আজকে এখান আমরা দেখাত আইছি ও উদ্দেশ্যেও যেন একটা মহিলা মানুষ আইলা নমাজ পড়াত, আর পড়বার দিলা না, বিষয়টা কিতা দেখিয়া I. So আসলে ঠিক আছে, মসজিদটা খুব ছোট, আমরা যতখান দেখতা পারছি অজুখানা লইয়া, অজুখানা আছে মাটির তলে, এরপরে মানে ডাইরেক্ট হামানির পরে main whole, obviously ইনো বেশি মুসল্লা নাই। উপরে এটা আমরা নর্মাল হাউসর বেডরুমর সাইজ। আমি মনে করি মইন ভাই, যেনে অবশ্য এই বিল্ডিং, এই মসজিদ অনেক ছোট, বাট মসজিদ যদি ছোট হোক না বড় হোক, একটা সুযোগ দেওয়া লাগবো যেন মহিলা যেন নমাজ পড়ার লাগি, যে কোনো সাইজ হোক, বাট সুযোগ দেওয়া লাগে। তো সুযোগ দেওয়ার যদি আমরা খালি মসজিদ হয় যদি সুযোগ যদি দিতাম পারি না, আর যদি মুরব্বী মানুষ না, যেসা বেটা মানুষ যদি আমরা মহিলারে বাহরিয়ে দেয়, সুন্দর করি বাহরিয়ে দেয় না, এটা গাল্লাইয়া চিল্লাইয়া বাহরিয়ে দিরা। আমি কইরাম, আমি নিজের থাকি কইরাম না মইন ভাই, আমি ইন্টারনেটে রিভিউ আমি পড়িয়া আমি দেখছিলাম। ওকে, আমার সাথে অনেক রিভিউ আমরা একটু দেখিলাই। আপনারারে আব্দুল্লাহ ভাই আগে যেলা কইছইন যেন এই মসজিদটা ই জাগাত মানে সেন্ট্রাল লন্ডনো বার করা খুব কষ্টর ব্যাপার। কুনু ইনো আপনারা দেখতা পাররা, আপনারা যদি গুগলো লেখইন নানি, মসজিদ লেখইন, একটা ইয়া উঠতো নায়, পপ আপ করতো নায়। ইসলামিক সেন্টার লেখলে আয়, বুঝছইন নি? সো ইনো মসজিদও লেখা নাই, আপনারা দেখতা পাররা, এগু লেখা আছে Islamic centre. So Islamic centre আর রিভিউত কিতা আছে আমরারে একটু কইলাও। জি, সো এই রিভিউ আমরা যারা মুসাল্লিনতে এই মসজিদ হানতে পাইছইন, গুগল ম্যাপসর মাঝে, তারা লেখছিলা যেনে একটা বেটার নাম দি ইজিপশিয়ান ম্যান, মানে ইজিপশিয়ান এক বেটা লেখছিলা যেনে, "Today is Sunday the 3rd of December 2017. I was in Piccadilly and wanted to pray Asr. I remembered this center and went to pray as I was late and got there around 3:15 and prayed. Upon leaving, two sisters came and I was by the entrance in the shoes area. They asked, 'Can we pray here?'" এক বেটা আইছিলা ও মসজিদো, আর দেখছইন যেনে দুই মহিলা মানুষে জিকাইরা, "আমরার জুতা খান আমরা নমাজ হানতুম হরতাম পারিনি, কেনে মেইন হলর মাঝে মুরব্বী চাচা নিষেধ করিয়া দিরা।" তো চাচা কইন, তারপরে ইজিপশিয়ান বেটা ইংলিশে লেখছইন পরে যেনে অনেক গুসা লাগছিলা, অনেক দুঃখ লাগছিলা যেনে, যেলা মুরব্বী চাচা নিষেধ দিছিলা যেনে নমাজ পড়ার লাগি। ও ইজিপশিয়ান বেটা দুই মহিলার একটা ট্যাক্সি ভাড়া দিয়া অন্য মসজিদে গিয়া নমাজ হানতা ও দুই বেটিনতা গিয়া পড়ছইলা। পড়বার দিছইন। সো আমরার অত দুঃখ লাগছে। কয়েক মিনিট আগে আপনে তো দেখছিলা একজন মহিলা আইছলা অনো নমাজ পড়ার লাগি। দুয়ার থাকি অবভিয়াসলি আমরা কইছি যেনে ইনো লেডিস ফ্যাসিলিটি নাই, তাইন গেছইন গি। আপনার দুঃখ লাগছে নি না লাগছে না? ফ্যাসিলিটিস নাই কিলা অইলো মইন ভাই, কেনে তাইন তো ঠান্ডার মাঝে অনো বওয়াত আছলা, জামাইর লগে। তারা পড়বার দিতা নায়, আপনে আর আমি কিতা করমু? তা আমরা কিছু তার, অবশ্য আমরা চাচাইন্তরে কিছু একটা শিক্ষা, একটা কুনু জরুরতে একটা শিক্ষা দেওয়া লাগে। কেনে চাচাইন্তে আলহামদুলিল্লাহ 60 বছর আগে এই রকম মসাজিদ হানতা চাচাইন্তে আমরারে, চাচা দাদাইন্তে খুলিয়া দিছইন। এখন যদি আমরা ইসলামিক সেন্টার যদি খুলি, মসাজিদ যদি খুলি, আমরার কমিউনিটিরে কিলা, বেটিনরে কিলা আমরার এম্পাওয়ারমেন্ট দেওয়ার জন্য ওটা অনেক উচিত। মানে কিলা আমরার কমিউনিটিরে আগুয়াইবা দিবার লাগি। আমরা যদি মুসলিম, নন মুসলিম যদি তারা আইয়া যদি দেখইন যেনে তোমার ওপেন মস্ক, ভিজিট মাই মস্ক করছিলা, বা কিন্তু তোমার বেটিনটারে সুযোগ দেও না নমাজ পড়বার লাগি। তো ইটা কি আমরা হেনা আইতাম তোমার মসজিদো ভিজিট করবার লাগি, যদি আমরা তোমার বেটিনটা যদি নিষেধ দিরায়। অন্য একটা জিনিস আমি যেটা বিশেষ করি জানতাম পারছি, ই মসজিদটা আমরার বাংলাদেশি কমিউনিটি, রাইট? তারা শুরু করছিলা। বাট আমরার মাসাজিদ তো অবশ্যই আমরা তো সকল জাতর কমিউনিটি, ইয়েস, বাট পড়বা তো সকল জাতর মানষে, বা কমিউনিটি বেসিক্যালি বাংলাদেশি, যে মুরব্বী চাচা ইনো বাংলাদেশি, তাইন কইছইন একজন পাকিস্তানিও জড়িত আছইন, আরো একজন মনে হয় বাঙালি। সো এনে এই তিনজন আমরা হুনছি ও আজমল মাসরুর ভাইর ভিডিওত, রাইট? যত মহিলা মানুষ আইরা, এরা কিন্তু মেজরিটি বাংলাদেশি নায়। আজমল মাসরুর ভাইর ওয়াইফ অবভিয়াসলি বাংলাদেশি। জি না। বাংলাদেশি নায় নি, সরি, আমি জানি না, বাট অবভিয়াসলি তাইন বাংলাদেশি যখন, ওকে। বাট যেরাও মহিলা আইরা, এরা কিন্তু বাংলাদেশি মহিলা নায়, বারা দেশর, লাইক আরবিক বা আরবিয়ান অন্য অন্য দেশ থাকি, আমি আগে বলছিলাম যে এই জায়গা এটা একটা আমরার লাগি একটা বাদ জিনিস, বাদ রিপোর্ট অইব যেনে আমরার যে বাংলাদেশি মসজিদ একটা যেনে আরবিক মানুষরে নমাজ পড়তা দিরা না, মহিলা হকলতারে বিশেষ কইরা। একটা সৌদি বেটা লেখছিলা যেনে সৌদি আরবও তার মহিলার সুযোগ দিরা নমাজ পড়ার লাগি। আর সৌদি বেটা অনেক তো আরব এই জাগাত আছইন। আর বেটা কইরা যেনে লন্ডন আইয়া আমরা মহিলারে জাগা দিরাম না মসজিদর মাঝে নমাজ পড়ার লাগি। তো অনেক দুঃখ লাগে বেটার। তে আমরা আসলে আমরার যে বাঙালি, পাকিস্তানি, ইন্ডিয়ান, আমরা যে একটা, অবশ্য আমরা একটা, আমরার দেশর মাঝে একটা আমরা দেখি যেনে আমরা মহিলা বেশি সুযোগ দিরাম না নমাজ পড়ার লাগি মসজিদর ভিতরে। তো অখটার যেনে আমরা যুদি গাঁও থাকি যুদি আমরা হিকিয়া আইছি না আনছি ব্যাগেজ, তো এই ব্যাগেজ খানতা কিলা তেবদা রইছে, লাইক এই চিন্তা, এই প্র্যাকটিস কিলা তেবদা রইল যেনে আমরা এখান থাকি আমরা হরাই আইছি না তেবদা। যেলা আরো মালয়েশিয়া, ইউরোপর যারা মুসলিম দেশ আছইন, বসনিয়া থাকি হিদিন আইলাম। তো ইনো দেখছি অনেক মসাজিদ আছইন, মহিলার জাগা আছে, বেটাইন্তরও জাগা আছে। কিন্তু আমরা যে লন্ডন থাকিয়া, আমরা যেনে অউ সুযোগ খানতা দিরাম না যেনে বেটিন্তর লাগি, স্পেশালি আমরার বাঙালি এশিয়ান কমিউনিটির মাঝে, একটা আমরার এই অখটা থাকি আমরা ভাঙ্গি আইতাম পারছি না। ওকে, সো ভিউয়ার্স, আমরা অতখানও আমরা জানতাম পারছি, আব্দুল্লাহ ভাইও কত কইতা চাইরা, আমরা আপনারারে অউ মেসেজও দিতাম চাইরাম, যেনে আমরা বুঝছি ইখানোর জাগাটা খুব অল্প, কিন্তু একটা মহিলা যে সময় নমাজর টাইমর বারা, নমাজ টাইম যে সময় নাই, অউ সময় তো যেইন আইন, বিশেষ করি আমরার বাংলাদেশি নায়, অইন্য দেশি মুসলিম সিস্টার অকল আইন যে সময়, বা নমাজ পড়া দেওয়ার দরকার আমরা মনে করি। কারণ অইলো বউত মহিলা আইন, আইয়া তারা ফিরা যাইন, শপিং করার যেরা আইন, ইনো তো আর বেশি থাকইন না, বেশি মানুষ মুসলমান নাই এরিয়াত। সো যেরাও শপিং টপিং করাত আইন, আইয়া আজ গুগল ম্যাপো তুকাইন যেন একটা মসজিদ আছে নি কান্দাত গিয়া নমাজ পড়তা। মইন ভাই, তুকাই দেখইন Islamic center, but Islamic center for whom? For men? No, Islamic center for all. For everyone. Everyone. So, তারা ইলা কুনু ক্লিয়ার করি কিচ্ছু নাই, Islamic centre. So, তো ইনো ইসলামিক সেন্টার তো মহিলা অকলে বুঝইন আমরা নমাজ পড়তাম পারমু। তারা আশা কইরা আইন, আর এন্ট্রেন্স থাকি, দরওয়াজা থাকি মানে ফিরাইয়া দিলাইন। সো, ফিরাইয়া দেওয়ার মানে অইলো গিয়া, আমার গেছে লাগের যেন আমরার বাংলাদেশি কমিউনিটি যখন ইনো আছইন, আমরা বাংলাদেশর লাগি মানে একটা বাদ রেপুটেশন অইবো যেন বাংলাদেশি মসজিদে উমেন্সরে রিফিউজ করিলাইন। সো, অতখানো আমরা জানতাম পারছি। আর যেলা চাচায় কইছইন, আসলে ইসলামিক সেন্টারটা খুব মানে অল্প জাগা, উফরে নিচে সকলখানো। তো এনিওয়ে, আমি সুযোগ দেওয়া লাগবো, আমি মনে করি। যে কোনো রকম একটা কমিউনিটি ম্যানেজমেন্ট, মসজিদর ম্যানেজমেন্ট একটা সুযোগ দেওয়া লাগবো, একটা প্ল্যান দেওয়া লাগে এটা। যেন এক মহিলা যদি নমাজ পড়তে চায়, তে একটা টাইম মতন আমরা একটা টাইম টেবিল রাখি মহিলার জন্য। যেরকম এখন মাদ্রাসাত গেলে এক সময় তুমি মাদ্রাসার ভিতরে ঢুকাইতে পারো না, এখানে তোমার যদি সিআরবি জন থাকইন না, তো মসজিদো ঢুকবা দেইন না। ওকে, আরো একটা জিনিস আমি ক্লিয়ার করতাম চাই, ই মসজিদো আইছি আমরা কিতার লাগি আইছি? বিকজ আফজাল, কিতা, আজমাল মাসরুর ভাই একটা ভিডিও করছিলা, তাইন কষ্ট পাইছইন, তাইনর ওয়াইফে ডটারে কষ্ট পাইছইন, ইনো নমাজ পড়তা পারছইন না। অউ আমরা জানছি, আমি আর আব্দুল্লাহ ভাইয়ে কইছি যে, "ওকে, চলো নমাজ পড়িয়া আইমু, আমরা দেখিয়া আইমু যেন ইনো অসুবিধা কিতা আছলো।" অবভিয়াসলি তাইন কষ্ট পাইছইন। আর আমরা চাইছি যেন আসলে দেখি ইলা কিচ্ছু আছলো নি। আমরার আজমাল মাসরুর ভাইয়ে ভিডিও বানানির পরে অনেক আমরার কমিউনিটির মানষে আজমাল মাসরুর ভাইরে এমনে এমনে বহুততা কইছইন যেন ই ভিডিও করা ঠিক অইছে না বা এই অইছে না, সেই অইছে না। তাইনর উদ্দেশ্য খারাপ আছলো না, তাইন আরো একটা সেকেন্ড একটা ভিডিও বানাইয়া রিভিউ কইছইন যেন কিতার লাগি ভিডিও করছইন, আর তাইন পারমিশন লইয়া ভিডিও করছইন, মুরব্বি চাচার পারমিশন লইয়া ভিডিও করছইন। সো ভিডিও ইগু আছলো না যেন খারাপ কিচ্ছু, মানে তাইনর ইন্টেনশন খারাপ আছলো না, তাইনর ইন্টেনশন ভালা আছলো। তাইন অউ ভিডিওর মাঝেও, যে ভিডিও চাচার করছইন, অউ ভিডিওর মাঝেও মেনশন করছইন, যুদিন ফ্যাসিলিটি নাই, চাইলে তো পারা যায়। আমরা সকল গেট টুগেদার অইলে কিনানি আমরা একটা কিচ্ছু করতাম পারি, বিল্ডিং একটা আছে, আমরা লাগাটা কিনতাম পারি, এরপর ওটা কিনতাম পারি, আছে না নি? সো আমরা আশা করমু যেরাও আমরার কমিউনিটির মুসলিম বেসিকলি কমিউনিটির আছইন বা বাংলাদেশি, ইগু মসজিদ যখন বাংলাদেশি কমিউনিটি আমরার, সো আরো দুদিন আজমাল মাসরুর বা আরো যেরা বড় বড় ইসলামিক যেরা কাজ কইরা যাইরা, আপনারা দুদিন আরো একটু এই মসজিদর লাগি দুদিন ভালা কিচ্ছু করইন। অবভিয়াসলি সেন্ট্রাল অয়, লন্ডন সেন্ট্রালও পড়ছে। সো ইখানো একটা মসজিদ একটু বড়র দরকার, যাতে সকল জাতর মানষে ফ্যাসিলিটি পায়। আর ই ধরনর রিভিউ দেয় না, দিয়া আমরার বাদ একটা ইমেজ বার অইয়া আয় না। অবশ্যই আমরা যে কোনো মাসাজিদ মাঝে আমরা লন্ডন থাকি, আমরা সাহায্য করতে পারি। আমরা মুসলিম কমিউনিটি অনেক বড়, অনেক শক্ত। এই সোহো এরিয়া অনেক ভালা জাগা মানুষর দাওয়াত দিবার লাগি। কিন্তু আমরা যদি হারইয়া যদি আমরা সকল বেটা বেটিনরে যদি দাওয়াত দিতাম পারি না, তো আমরা ডাউন অই যিতাম পারি। মানষে আমরা মনে করবো যে না, আমরা মিসোজিনিস্টিক, আমরা মহিলা মানুষে দেখতাম পারি না। আর আমরা উপরে বা ফিরি আইবো, যেলা EDL, BNP, Britain ফার্স্টরে মসজিদ ইনভেড করতে চায়, অউ রকমে তারা দরিয়া কইবো যেনে তোমরা বেটিনরে সুযোগ দেও না কেনে। শুধু খালি এই এক্সট্রিমিস্ট নায়, ইটা হত পাই দিয়ে আয়, আমরা মিলয়ে যদি আমরা মুসলিম কমিউনিটি এক man and women যদি সামনে দিয়ে আইয়া যদি করতাম পারি, তো অবশ্যই ভালা অইবো, আমরা লাগি শক্ত অইবো। আর এই মসজিদও যদি যারা কমিউনিটি মেম্বার যদি দেখরায়, তা আপনে যদি আমরার লগে যদি কিছু করতে যদি চাও, যদি কিছু ফান্ড রেজিং করতে চাও, তো অবশ্যই আমরা সিলেট টু লন্ডন পেজে আমরা আছি আপনার লগে। আমরা চাইমু যেনে মহিলা মানুষ এই মসজিদে নমাজ পড়বার লাগি। আর যারা আপনারা যদি দেখরায়, যে কোনো জায়গায় লন্ডন থাকি, ইউকে থাকি যদি দেখরায়, আপনার যদি লোকাল মসজিদে যদি মহিলা যদি চান্স যদি দেয় না নমাজ পড়ার লাগি, তো অবশ্যই আপনে একটা কিছু একটা প্ল্যান করউক্কা, তো দেখবায় না আস্তে আস্তে ইনশাল্লাহ সকলর লাগি নমাজ পড়ার সুযোগ অইবো। আসসালামু আলাইকুম।